Good morning, children. This is Satish sir. Today we will see video number 2 in carbon and its compounds. Carbon in compounds already first video మీకు అన్ని బేసిక్స్ చెప్పాను. కార్బన్ crystalline form, non-crystalline form. Crystalline form lo the difference between diamond and graphite. Diamond is a transparent crystalline solid, whereas graphite is a block solid crystalline. Diamond carbon atoms are arranged in tetrahedral structure. Graphite carbon atoms are aligned in hexagonal structure. In diamond the bond angle is 1.54 angstrom, whereas diamond 1.42. Here carbon atoms participate in sp3 hybridization. Here carbon atoms participate in sp2 hybridization. Diamond is a hard substance, density is very high. Here the graphite has a layered structure. The distance between two layers 3.34 angstrom. 1 angstrom equal to 10 power minus 10 meter or 10 power minus 8 meter అని చదువుకున్నాం. డైమండ్ యూజెస్ కూడా చదివాం మనం. డైమండ్ ఎక్కడ యూజ్ చేస్తాం? ఇట్ ఈస్ యూజ్డ్ యాజ్ ఎ గ్లాస్ కట్టర్. ఎందుకు? డైమండ్ ఇస్ ఎ వెరీ హార్డ్ సబ్స్టాన్స్ కాబట్టి ఇట్ ఈస్ యూజ్డ్ టు కట్ హార్డ్ మెటీరియల్స్ లైక్ డైమండ్ అండ్ గ్లాస్. నెంబర్ 2, డైమండ్ ఎక్కడ యూజ్ చేస్తాం బేటా? ఎక్కువ జ్యువెలరీలో యూజ్ చేస్తాం. డైమండ్ ఎందుకు అంత ప్రైసియస్, ఎందుకు అంత కాస్ట్లీ అంటే ఓన్లీ బికాజ్ ఆఫ్ టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్. ఒక్కసారి లైట్ డైమండ్లోకి వెళితే మళ్ళీ వెనక్కి రాదు. మల్టిపుల్ టైమ్స్ ఇట్ విల్ రిఫ్లెక్ట్ ఇన్సైడ్ ద మీడియం. వాట్ ఈస్ మీడియం దేర్? మీడియం ఈజ్ ఎ డైమండ్. ఒక్కసారి డైమండ్లోకి లైట్ రే ఎంటర్ అవుతే మల్టిపుల్ టైమ్స్ ఇట్ విల్ రిఫ్లెక్ట్ ఫ్రమ్ ద ఎన్ నెంబర్ ఆఫ్ కార్నర్స్ సో దట్ ఇట్ గివ్స్ మోర్ లైటనింగ్. చాలా ఎగ్జాంపుల్స్ చూసాం మనం. గోల్కొండ పోర్ట్లో 400 సంవత్సరాల క్రితం నిజామ్స్ రూల్ చేసినప్పుడు అప్పుడు కరెంట్ ఇన్వెస్ట్ చేయలేదు. అప్పుడు మీరు ఇప్పుడు కూడా గోల్కొండ పోర్ట్కి వెళ్తే అక్కడ పెద్ద గూళ్ళు వంటివి ఉంటాయి. దాంట్లో ఏం చేసేవాళ్ళు? కాగడాలు పెట్టి కాగడా మీద ఒక స్టాండ్ మీద డైమండ్స్ పెట్టేవాళ్ళు. ఆ డైమండ్స్ తోటి ఏం చేసేది? దాని మీద పడ్డ లైట్ని మల్టిపుల్ టైమ్స్ రిఫ్లెక్ట్ అయ్యి ఆ గోల్కొండ పోర్ట్ మొత్తం పెద్దగా మెరిసిపోయేది. ఈ విధంగా డైమండ్కు ఉన్న ప్రత్యేకత. అందుకోసమే మీకు మీరు ఎప్పుడైనా జ్యువెలరీ చూస్తే మీ స్కూల్ నుంచి ఎప్పుడైనా ఎగ్జిబిషన్కి వెళ్ళి ఉంటే జాకబ్ పేపర్ వెయిట్స్, నిజామ్స్ వాడిన డైమండ్స్, వాళ్ళు వాడిన జ్యువెలరీ అంతా కూడా అప్పుడప్పుడు మన ఎగ్జిబిషన్ పెడుతుంటారు హైదరాబాద్లో సాలార్జంగ్ మ్యూజియంలో. మీరు చూస్తే మీకు ఆ డైమండ్స్ జాకబ్ డైమండ్ 80 crore కాస్ట్. నిజామ్స్ పేపర్ వెయిట్గా వాడారు దాన్ని. అటువంటి డైమండ్స్ అన్నీ కూడా మనం అక్కడ చూడొచ్చు. చాలా వరకు మీకు తెలిసి కోహినూర్ డైమండ్ బ్రిటిషర్స్ తీసుకెళ్ళారు. ఈ విధంగా డైమండ్కు ఉన్న ప్రత్యేకత ఏంటి అంటే అది ఒక రాయి అయినప్పటికీ కూడా ఎందుకు అంత కాస్ట్లీ అంటే ఓన్లీ బికాజ్ ఆఫ్ టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్. ఎందుకు జరుగుతుంది సార్ టోటల్ ఇంటర్నల్ రిఫ్లెక్షన్ అంటే దాంట్లో ఉండే క్రిస్టలిన్ స్ట్రక్చర్. ప్రతి కార్బన్ ఆటమ్ ఇంకొక 3 కార్బన్ ఆటమ్స్ తోటి ఓల్డెన్ కెమెరా స్టాండ్ లాగా టెట్రాహైడ్రల్ షేప్లో ఉంటుంది. కాబట్టి దానికి డెన్సిటీ ఎక్కువ, రిఫ్రాక్టివ్ ఇండెక్స్ ఎక్కువ. రిఫ్రాక్టివ్ ఇండెక్స్ అంటే మీకు తెలుసు, ఫిజిక్స్లో బాగా చదువుకొని ఉంటారు. C/V, స్పీడ్ ఆఫ్ లైట్ ఇన్ వ్యాక్యూమ్ బై స్పీడ్ ఆఫ్ లైట్ ఇన్ మీడియం. ఈ విధంగా డైమండ్కి మనం ప్రత్యేకతలన్నీ చూసాం. ఇది మీకు ఫస్ట్ వీడియోలో నేను ఇన్ డీటెయిల్ 51 minutes వీడియో ఐ అప్లోడెడ్ ఇన్ ద గ్రూప్. మీరు ఒకసారి యూట్యూబ్లోకి వెళ్ళి ఫిజిక్స్ ఫర్ ఆల్ టైప్ చేసి అందులో కార్బన్ అండ్ ఇట్స్ కాంపౌండ్స్ అని కొట్టండి. ఫస్ట్ వీడియో మీకు తెలుస్తుంది, 51 minutes వీడియో. దాంట్లో డైమండ్ అండ్ గ్రాఫైట్ చూసాం. ఈరోజు మనం లెక్చర్ నెంబర్ 2 చాలా ఇంపార్టెంట్ బెట. ఇవి కార్బన్ ఆక్సైడ్స్. లెక్చర్ నెంబర్ 2 వీడియో నెంబర్ 2 కార్బన్ ఆక్సైడ్స్. కార్బన్ ఆక్సైడ్స్. కార్బన్ ఫార్మ్స్ 2 types ఆఫ్ ఆక్సైడ్స్ బిడ్డ. కార్బన్ 2 రకాల ఆక్సైడ్స్ని ఫామ్ చేస్తుంది బిడ్డ. ఏమి ఆక్సైడ్స్ సార్ అంటే నెంబర్ 1 కార్బన్ మోనాక్సైడ్, నెంబర్ 2 కార్బన్ డయాక్సైడ్. కార్బన్ మోనాక్సైడ్ ఒకటి, కార్బన్ డయాక్సైడ్ ఒకటి. 2 రకాల ఆక్సైడ్స్ని ఫామ్ చేస్తుంది కార్బన్. కార్బన్ మోనో అంటే ఒకటి,
కార్బన్తో పాటు ఒకే ఒక ఆక్సిజన్ ఉంటే కింద ఏం లేకపోతే సఫిక్స్ 1 అని అర్థం బేట. ఒక కార్బన్ ఒక ఆక్సిజన్ ఉంటే దాన్ని కార్బన్ మోనాక్సైడ్ అంటాం. ఒక కార్బన్ రెండు ఆక్సిజన్ రెండు ఉంటే డై ఆక్సైడ్. 1 కార్బన్ 2 ఆక్సిజన్స్ కార్బన్ డైఆక్సైడ్. మీకు తెలుసు కార్బన్ మోనాక్సైడ్ ఈజ్ వెరీ హార్మ్ఫుల్. మీకు ఫస్ట్ వీడియోలో కూడా చెప్పాను. కార్బన్ మోనాక్సైడ్ ఎక్కడి నుంచి వస్తుంది బేటా? వెహికల్స్ నుంచి వస్తుంది. వెహికల్ సైలెన్సర్స్ నుంచి వచ్చేది కార్బన్ మోనాక్సైడ్. ఫ్యాక్టరీస్ నుంచి వస్తుంది బేటా. ఫ్యాక్టరీస్ నుంచి వస్తుంది. ఇంకెక్కడి నుంచి వస్తుంది? ఇండస్ట్రీస్ నుంచి వస్తుంది. వీటన్నిటి నుంచి వచ్చేది కార్బన్ మోనాక్సైడ్. ఈ కార్బన్ మోనాక్సైడ్ ఎంత ప్రమాదం అంటే ఇది మన బ్లడ్లో ఉన్న హిమోగ్లోబిన్తో రియాక్ట్ అయ్యి కార్బాక్సీ హిమోగ్లోబిన్ ఫామ్ చేస్తుంది. ఏం సార్ ఈ కార్బాక్సీ హిమోగ్లోబిన్ అంటే మన బ్లడ్ మొత్తం ఈ కార్బన్ మోనాక్సైడ్ తోటి మొత్తం బ్లడ్ మొత్తం విరిగిపోయి ఇట్ లీడ్స్ టు బ్లడ్ క్యాన్సర్. ఇది ఒక బ్లడ్ క్యాన్సర్ లాగా మారిపోతుంది అనమాట. అందుకోసమే కార్బన్ మోనాక్సైడ్ ఈజ్ పాయిజనస్. కార్బన్ మోనాక్సైడ్ అనేది ఒక విష పదార్థం. ఈ కార్బన్ మోనాక్సైడ్ మనం ఎక్కువ పీలిస్తే అందుకోసమే ఎక్కువ బ్లడ్ క్యాన్సర్ రిలేటెడ్ డిసీజెస్, లంగ్ క్యాన్సర్ డిసీజెస్ ఎక్కువ కూడా మెట్రోపాలిటన్ సిటీస్లో ఎక్కువ వస్తుంటాయి. మీరు చూడండి ఈరోజు ఢిల్లీలో ఏం చేశారు? కేజ్రీవాల్ గవర్నమెంట్ ఏం చేసింది? ఈవెన్ నెంబర్ ఆడ్ నెంబర్ తీసుకొచ్చింది. కార్స్ ఒకరోజు ఈవెన్ నెంబర్స్ నెంబర్ ప్లేట్ మీద లాస్ట్ డిజిట్ ఈవెన్ నెంబర్ ఉంటే అవి ఒకరోజు, ఆడ్ నెంబర్ ఒకరోజు. ఎందుకని? పొల్యూషన్ తగ్గించడం కోసం, కార్బన్ మోనాక్సైడ్ కంటెంట్ తగ్గించడం కోసం ఈ విధంగా గవర్నమెంట్ ఒక డెసిషన్ తీసుకుంది. ఇది కూడా సక్సెస్ఫుల్గా ఇంప్లిమెంట్ కావడం కష్టం. ఎందుకంటే పాపులేషన్ పెరుగుతుంది. పాపులేషన్ పెరుగుతున్న కొద్దీ వెహికల్స్ పెరుగుతున్న కొద్దీ కార్బన్ మోనాక్సైడ్ పెరుగుతుంటుంది. సో దాట్ మనం ఎప్పుడైనా సరే కార్బన్ మోనాక్సైడ్ ఉన్న ఏరియాలో ఎక్కువగా ఉంటే అందుకోసమే ఎక్కువ ఇప్పుడు అవుట్స్కట్స్లో నివసించడానికి ఎక్కువ ఇష్టపడుతున్నారు. నెంబర్ 2 కార్బన్ డైఆక్సైడ్ బేటా. మళ్ళీ ఒకసారి వినమ్మా. కార్బన్ మోనాక్సైడ్, కార్బన్ అండ్ వన్ ఆక్సిజన్ ఈజ్ కాల్డ్ కార్బన్ మోనాక్సైడ్. కార్బన్ మోనాక్సైడ్ రిలీజ్ బై వెహికల్ సైలెన్సర్స్, ఫ్యాక్టరీస్, ఇండస్ట్రీస్, వీటన్నిటి నుంచి వచ్చేది కార్బన్ మోనాక్సైడ్ బేటా. కార్బన్ మోనాక్సైడ్ మనం మాన్యువల్ ఏం తయారు చేయం. బై డిఫాల్ట్ వేస్టేజ్ ఆఫ్ వెహికల్స్. ఒక్కసారి పెట్రోల్ కంబస్ట్ అయింది, డీజిల్ కంబస్ట్ అయింది, కెరోసిన్ కంబస్ట్ అయింది అంటే ఆ కంబస్టన్ నుంచి వచ్చేది ఏదైనా ఒక ఫ్యూయల్ మనకి కంబస్ట్ అయినప్పుడు వచ్చేది కార్బన్ మోనాక్సైడ్. ఈ కార్బన్ మోనాక్సైడ్ మనం ఎక్కువగా పీల్చినప్పుడు ఏం జరుగుతుంది? మన బ్లడ్తో రియాక్ట్ అయ్యి కార్బాక్సీ హిమోగ్లోబిన్ తయారవుతుంది. ఈ కార్బాక్సీ హిమోగ్లోబిన్ని మనం ఏమంటున్నామంటే బ్లడ్ క్యాన్సర్ అంటున్నాం. ఈ కార్బాక్సీ హిమోగ్లోబిన్ చాలా చాలా ప్రమాదం. చిన్నపిల్లలు అయితే మెంటల్ ఇల్నెస్, డిసీజెస్, చాలా రకాల ప్రాబ్లమ్స్ వస్తుంటాయి అన్నమాట. కాబట్టి ఎప్పుడైనా సరే సిటీస్కి దూరంగా ఉండే ప్రయత్నం చేయాలి. నెంబర్ 2 ఎక్కువగా ప్లాంట్స్ పెంచాలి. ఇది దిస్ ఈజ్ అబౌట్ కార్బన్ మోనాక్సైడ్. ఇక మనం కార్బన్ డైఆక్సైడ్ వద్దామట. కార్బన్ డైఆక్సైడ్ చాలా చాలా ఇంపార్టెంట్. ఇది అట్మాస్ఫియర్లో 0.03% ఉంటుంది కార్బన్ డైఆక్సైడ్. కార్బన్ డైఆక్సైడ్ ఎంత పర్సెంట్ ఉంటుంది అట్మాస్ఫియర్ అంటే 0.03% ఉంటుంది. నెంబర్ 2 మనం బ్రీత్ చేసేది ఆక్సిజన్ బేటా. మనం ఆక్సిజన్ తీసుకుంటున్నాం, మళ్ళీ ఏం వదిలి పెడతాం బేటా? కార్బన్ డైఆక్సైడ్ వదిలిపెడతాం. అంటే ఎక్స్క్రీటరీ సిస్టంలో ఇది ఒక బై ప్రోడక్ట్ బేటా. కార్బన్ డైఆక్సైడ్ మనకి బ్రీతింగ్లో మనం ఒక్కడం కాదు బేటా. ఎన్ని లివింగ్ ఆర్గానిజం ఎక్సెప్ట్ ప్లాంట్స్ ఏమో కార్బన్ డైఆక్సైడ్ తీసుకొని ఆక్సిజన్ రిలీజ్ చేస్తున్నాయి. మనం ఆక్సిజన్ తీసుకొని కార్బన్ డైఆక్సైడ్ రిలీజ్ చేస్తున్నాం. ఇట్ ఈస్ బై ప్రోడక్ట్ ఇన్ ద రెస్పిరేటరీ సిస్టమ్. నెంబర్ 2 ఇవి ఎక్కడ ఉంటాయి అంటే ఎక్కువగా సింగరేన్ కాలరీస్, ఎక్కువ కోల్ మైన్స్లో వచ్చేది కోల్ మైన్స్, తర్వాత కేవ్స్, వీటన్నిటిలో కార్బన్ మోనాక్సైడ్ ఎక్కువ ఉంటుంది బేటా. మీరు ఎప్పుడైనా గుహల్లో కానీ ఎప్పుడైనా మీరు ఇల్లందు, మణుగూరు లాంటి ఏరియాస్లో కోల్ మైన్స్లో ఎప్పుడైనా విజిటింగ్కి వెళ్తే లోపలికి వెళ్తే మనకి బ్రీత్ చేసుకోలేము. ఎందుకు బ్రీత్ చేసుకోలేము అంటే ఆ ప్రాబ్లం ఎక్కడొస్తుంది అంటే కార్బన్ డైఆక్సైడ్ ఇంక్రీజ్ అవుతూ ఉంటే వీ కెనాట్ బ్రీత్. కార్బన్ డైఆక్సైడ్ కంటెంట్ పెరుగుతుంది అని అర్థం. మనం బ్రీత్ చేసుకోలేకపోతున్నాం అంటే కార్బన్ డైఆక్సైడ్. మీరు చూడండి క్లాస్లో ఒకేసారి 30-40 స్టూడెంట్స్ ఉన్నప్పుడు చాలా సఫికేటింగ్ ఉంటుంది. ఎందుకంటే అందరూ కార్బన్ డైఆక్సైడ్ రిలీజ్ చేస్తున్నారు. వాళ్ళ రెస్పిరేటరీ సిస్టంలో కార్బన్ డైఆక్సైడ్ రిలీజ్ అవుతుంది. ఎప్పుడైతే కార్బన్ డైఆక్సైడ్ కంటెంట్ వెళ్ళిపోతుందో మొత్తం సఫికేటింగ్ అయిపోతుంది. ఓపెన్ ఏరియాలో ఉన్నంత ఆక్సిజన్ మనకి క్లోజ్డ్ సర్క్యూట్లో ఉండదు కాబట్టి వీ ఫీల్ సమ్ వాట్ సఫికేటింగ్. ఇది కార్బన్ డైఆక్సైడ్ ప్రాపర్టీస్ బిట. అట్మాస్ఫియర్లో 0.03% ఉంది కాబట్టి మనం ఓపెన్ ఏరియాలో ఉన్నప్పుడు ఈ కార్బన్ డైఆక్సైడ్ మనం ఫీల్ కాలేము. అదే నువ్వు కోల్ మైన్స్లో, కేవ్స్లో, క్లోజ్డ్ రూమ్స్లో, క్లోజ్డ్ క్లాస్ రూమ్స్
క్లాస్ రూమ్స్లో మనం సఫకేటింగ్ ఎందుకు ఫీల్ అవుతామంటే కార్బన్ డైఆక్సైడ్ కంటెంట్ పెరుగుతుంది కాబట్టి. దిస్ ఈజ్ వాట్ బేసిక్ ఇన్ఫర్మేషన్ అబౌట్ కార్బన్ డైఆక్సైడ్. ఇంకా ఎక్కడ వస్తుంది బేటా, ఫెర్మెంటేషన్ ప్రాసెస్లో కూడా ఫెర్మెంటైజేషన్లో కూడా ఏమొస్తుంది బేటా, కార్బన్ డైఆక్సైడ్ వస్తుంది. ఫెర్మెంటేషన్ తెలుసు కదమ్మా, మమ్మీ ఇడ్లీ చేస్తుంది. ఇడ్లీ చేసినప్పుడు ఏమవుతుంది, కొంచెం పిండి ఉన్నా కూడా రాత్రి అట్లా పెట్టగానే పొద్దున్నే ఎక్కువైపోతుంది. ఏం జరుగుతుంది, ఫెర్మెంటేషన్ జరుగుతుంది. ఈ ఫెర్మెంటేషన్లో కూడా దీన్నే మనం తెలుగులో కిణ్వ ప్రక్రియ అంటాం. ఈ ఫెర్మెంటేషన్ ఆల్కహాల్ తయారీలో వాడతాం. ఇడ్లీ మీ ఏమన్నా సరే పులిసిపోయే దోశ ఇటువంటి ఐటమ్స్ ఏమైనా చేసినప్పుడు కొంచెం పిండి కాస్త పొద్దున్న వెళ్ళేసేటప్పటికి ఎక్కువ అవుతుంది, దాన్నే ఫెర్మెంటేషన్ అంటాం. దీంట్లో కూడా మీకు ఏం రిలీజ్ అవుతుంది బేటా, కార్బన్ డైఆక్సైడ్ రిలీజ్ అవుతుంది. మీకు తెలుసు కదా, కార్బన్ డైఆక్సైడ్ అంటే ఒక కార్బన్, 2 ఆక్సిజన్స్. కార్బన్ అటామిక్ నెంబర్ 6, అటామిక్ మాస్ 12. ఆక్సిజన్ 32. ఆక్సిజన్ ఎంత బేటా, ఆక్సిజన్ 16. ఆక్సిజన్ అటామిక్ నెంబర్ 8, మాస్ నెంబర్ 16. 2 ఆక్సిజన్ ఉన్నాయి కాబట్టి 16 2 32. అంటే మాస్ నెంబర్ 44 బేటా. అటామిక్ మాస్ ఆఫ్ అటామిక్ వెయిట్ ఆఫ్ కార్బన్ డైఆక్సైడ్ 44. అటామిక్ వెయిట్ అంటే ఏంటమ్మా, నెంబర్ ఆఫ్ ప్రోటాన్స్ అండ్ నెంబర్ ఆఫ్ న్యూట్రాన్స్ ఇన్ ద న్యూక్లియస్. ఈ మాలిక్యూల్లో ఎంత ఉంది, దీని మాస్ ఎంత ఉంది అంటే 44. ఒక కార్బన్, 2 ఆక్సిజన్. అంటే ఒక కార్బన్ అంటే అటామిక్ నెంబర్ 6, మాస్ నెంబర్ 12. మాస్ నెంబర్ ఏంటి బేటా, ప్రోటాన్స్ ప్లస్ న్యూట్రాన్స్. ఇది ఆక్సిజన్ అటామిక్ నెంబర్ 8, ఇది 16. అంటే ఈ డిఫరెన్స్ ఎంత, 8. ప్రోటాన్స్ 8, న్యూట్రాన్స్ 8 ఉంది అని అర్థం. క్లియర్ బేటా. మళ్ళీ ఒక్కసారి వినండి. కార్బన్ డైఆక్సైడ్ అట్మాస్ఫియర్లో 0.03% ఉంటుంది. ఎక్కడి నుంచి వస్తుందంటే కోల్ మైన్స్, కేవ్స్, క్లోజ్డ్ సర్క్యూట్ క్లాస్ రూమ్స్. ఇంకెక్కడ యూజ్ అవుతుంది కార్బన్ డైఆక్సైడ్, యూజ్ ఇన్ ద ఫెర్మెంటైజేషన్. ప్లీజ్ నోట్ డౌన్ అప్ టు హియర్. నెక్స్ట్ ఎలా తయారు చేయాలో preparation of carbon dioxide beta. Please note down preparation of lecture number 2. Carbon dioxide preparation. ఎలా ప్రిపేర్ చేయాలి, స్టెప్ నెంబర్ 1. కార్బన్ ఆక్సిజన్తో బర్న్ చేస్తే యూ విల్ గెట్ కార్బన్ డైఆక్సైడ్ బేటా. కార్బన్ ఆక్సిజన్తో బర్న్ చేస్తే యూ విల్ గెట్ కార్బన్ డైఆక్సైడ్. కార్బన్ అంటే ఏంటమ్మా, బొగ్గులు వేడి చేస్తే వచ్చేది కార్బన్ డైఆక్సైడ్. సింపుల్ ప్రాసెస్. దీని కెమికల్ నేమ్ C+O2 = CO2. నెంబర్ 2, కార్బోనేట్స్, బైకార్బోనేట్స్. మెటల్ కార్బోనేట్స్ అండ్ బైకార్బోనేట్స్. కార్బోనేట్స్ ఫార్ములా ఏంటి బేటా, CO3, CaCO3. దీన్ని కాల్షియం కార్బోనేట్ అంటే బేటా. ఈ కాల్షియం కార్బోనేట్ని హీట్ చేసినా కూడా, హీట్ అంటే డెల్టా పెట్టాలి, యారో మార్క్ మీద డెల్టా పెట్టాలి. CaO + CO2. CO2 ఎట్లా రిలీజ్ అవుతుందా, ఫస్ట్ కార్బన్ని, బొగ్గుని వేడి చేస్తే కార్బన్ డైఆక్సైడ్ వస్తుంది. కార్బోనేట్స్ని వేడి చేసినా కార్బన్ డైఆక్సైడ్ వస్తుంది. నా ఇంకొక స్టెప్ కూడా చేయొచ్చు బేటా, బైకార్బోనేట్స్ కూడా తీసుకోవచ్చు. బైకార్బోనేట్ అంటే ఏంటి, CaHCO3. దీన్ని కాల్షియం బైకార్బోనేట్ అంటాం. ఇది కాల్షియం కార్బోనేట్, ఇది కాల్షియం బైకార్బోనేట్ బేటా. కాల్షియం బైకార్బోనేట్ వేడి చేసినా కూడా ఏమొస్తుంది బేటా, కాల్షియం బైకార్బోనేట్ CaHCO3 టేకెన్ ట్వైస్. ఆక్సిడేషన్ 2 కాబట్టి CaHCO3 టేకెన్ ట్వైస్. ఇది వేడి చేసినప్పుడు మీకు ఏమొస్తుంది బేటా, కార్బన్ డైఆక్సైడ్ వస్తుంది. CaCO3 కాల్షియం కార్బోనేట్ ప్లస్ CO2 ప్లస్ H2. ఇది ఈక్వేషన్ బేటా. కాల్షియం కార్బోనేట్ వేడి చేసినా, కాల్షియం కార్బోనేట్ వేడి చేసినా, కాల్షియం బైకార్బోనేట్ వేడి చేసినా యూ విల్ గెట్ కార్బన్ డైఆక్సైడ్. మనకు కావాల్సిన కార్బన్ డైఆక్సైడ్. ఇవి ఎక్కడెక్కడ యూజ్ అవుతాయో వాటి తర్వాత చూద్దాం. కార్బన్ డైఆక్సైడ్ సెకండ్ స్టెప్, హీటింగ్ కార్బోనేట్స్ అండ్ బైకార్బోనేట్స్. ఇది ఇంకొక స్టెప్. అలాగే ఇంకొక బైకార్బోనేట్ కూడా చూద్దాం, NaHCO3 బేటా. దీన్ని సోడియం బైకార్బోనేట్ అంటాం. దీన్ని హీట్ చేసినా కూడా యూ విల్ గెట్ కార్బన్ డైఆక్సైడ్. ఏమొస్తుంది బేటా, సోడియం కార్బోనేట్ ఫార్ములా చెప్పండి, Na2CO3 ప్లస్ CO2 ప్లస్ H2. దీన్ని సోడియం బైకార్బోనేట్ అంటాం బేటా. సోడియం బైకార్బోనేట్ హీట్ చేసినా కాల్షియం బైకార్బోనేట్ అయినా, అంటే బైకార్బోనేట్స్ని హీట్ చేసినా కార్బోనేట్స్ని హీట్ చేసినా కూడా కార్బన్ డైఆక్సైడ్ వస్తుంది. బొగ్గులు వేడి చేసినప్పుడు కార్బన్ డైఆక్సైడ్ వస్తుంది. 4 స్టెప్స్ నోట్ డౌన్. ప్రిపరేషన్ ఆఫ్ కార్బన్ డైఆక్సైడ్ డన్ బేటా. నెక్స్ట్ ఇంకేం చేయొచ్చమ్మా, కార్బన్ డైఆక్సైడ్ ఇంకా ఎలా తయారు చేయొచ్చు, ఇంకా ఏం చేయొచ్చు, కార్బోనేట్స్
బైకార్బోనేట్స్ని మనం యాసిడ్తో రియాక్ట్ చేయడం వల్ల Na2CO3, దీన్ని సోడియం కార్బోనేట్ అంటాం. Na2CO3 సోడియం కార్బోనేట్. ఈ సోడియం కార్బోనేట్ని యాసిడ్తో రియాక్ట్ చేయండి. యాసిడ్ H2SO4 సల్ఫ్యూరిక్ యాసిడ్, దీని కింగ్ ఆఫ్ యాసిడ్స్ అంటాం. సల్ఫ్యూరిక్ యాసిడ్ H2SO4. ఈ కార్బోనేట్ తోటి మనం ఏం చేస్తున్నాం, రియాక్ట్ చేస్తున్నాం. రియాక్ట్ చేస్తే ఏమొస్తుంది బేట, ఈ రెండు కలిసిపోతాయి. Na2SO4 సోడియం సల్ఫేట్ ప్లస్ CO2 ప్లస్ H2O. అంటే కార్బోనేట్స్ని హీట్ చేసినా కార్బన్ డైఆక్సైడ్ వస్తుంది, యాసిడ్తో రియాక్ట్ చేసినా కూడా కార్బన్ డైఆక్సైడ్ వస్తుంది బేట. అలాగే ఇంకొక ఎగ్జాంపుల్ కూడా చూడండి, కాల్షియం కార్బోనేట్ కూడా తీసుకోండి, CaCO3. దీన్ని కూడా మనం యాసిడ్తో రియాక్ట్ చేయండి బేట. ఏం యాసిడ్ తీసుకుందాం, హైడ్రోక్లోరిక్ యాసిడ్ తీసుకుందాం. అక్కడ సల్ఫ్యూరిక్ యాసిడ్ తీసుకున్నాం కూడా ఇక్కడ HCl. మనకు తెలుసు కాల్షియం క్లోరైడ్ సాల్ట్, కాల్షియం క్లోరైడ్ ఫార్ములా ఏంటి బేట, CaCl2. మరి ఇక్కడ రెండు Cls ఉన్నాయి కాబట్టి ఇక్కడ 2 పెట్టుకోండి. ఇంకేమొస్తాయి కూడా మనకు కావాల్సిన కార్బన్ డైఆక్సైడ్ ప్లస్ H2O. అంటే కార్బోనేట్స్ని మనం యాసిడ్తో రియాక్ట్ చేసినా కూడా యూ విల్ గెట్ కార్బన్ డైఆక్సైడ్. ఇవన్నీ కూడా 3 డిఫరెంట్ మెథడ్స్ బేట. CaCO3 plus 2HCl gives 2HCl, CaCl2 plus H2O plus CO2. ఇంకేం చేయొచ్చు బేట, స్టెప్ ఇది థర్డ్ ప్రాసెస్. ఫస్ట్ ఏం చేశాను, బొగ్గును వెయిట్ చేశాను. C+O2 gives CO2. అంటే బొగ్గును వెయిట్ చేస్తే కార్బన్ని ఆక్సిజన్తో రియాక్ట్ చేసి యూ గాట్ కార్బన్ డైఆక్సైడ్. నెంబర్ 2, కార్బోనేట్స్ బైకార్బోనేట్స్ని హీట్ చేశాను. కార్బోనేట్ అంటే CaCO3 gives డెల్టా హీట్ సింబల్. ఏమొచ్చింది బేట మనకి అక్కడ, CO2 ప్లస్ H2O వచ్చింది, అవునా. కాల్షియం కార్బోనేట్ హీట్ చేస్తే CaO ప్లస్ CO2. అలాగే సోడియం కార్బోనేట్, కాల్షియం బైకార్బోనేట్ CaHCO3 ట్వైస్. అప్పుడే వచ్చింది బేట, CaHCO3 చేసినప్పుడు CO2 ప్లస్ H2O వచ్చింది. అలాగే సోడియం బైకార్బోనేట్ NaHCO3 వెయిట్ చేసినప్పుడు CO2 ప్లస్ H2O వచ్చింది. అలాగే కార్బోనేట్స్ని యాసిడ్తో రియాక్ట్ చేసినప్పుడు యూ గాట్ కార్బన్ డైఆక్సైడ్. ఇంకొకటి ఎక్కడ వస్తుంది బేట, స్టెప్ 4, మ్యానుఫ్యాక్చరింగ్ ఆఫ్ షుగర్ మ్యానుఫ్యాక్చరింగ్లో కూడా కార్బన్ డైఆక్సైడ్ బై ప్రోడక్ట్ బేట. షుగర్ మ్యానుఫ్యాక్చరింగ్లో మనకి కార్బన్ డైఆక్సైడ్ అనేది బై ప్రోడక్ట్. ఇది కూడా ఇంపార్టెంట్. దీన్ని షుగర్ మేకింగ్లో నేను లాస్ట్ చాప్టర్లో యొక్క ప్రిపరేషన్ ఆఫ్ షుగర్స్లో ఇవన్నీ కూడా కార్బన్ డైఆక్సైడ్ మేకింగ్ బేట. మళ్ళీ ఒకసారి ఏంటంటే, బొగ్గును వేడి చేస్తే కార్బన్ డైఆక్సైడ్ C+O2 gives CO2 ఫస్ట్ స్టెప్. నెంబర్ 2, సెకండ్ స్టెప్లో ఏం చేసాం, కార్బోనేట్స్ని బైకార్బోనేట్స్ హీట్ చేశాం. కార్బోనేట్ ఫార్ములా ఏంటి, CaCO3 Na2CO3 సోడియం కార్బోనేట్ ఏంటి, కాల్షియం కార్బోనేట్. అలాగే బైకార్బోనేట్స్ ఏంటి, NaHCO3 CaHCO3 ట్వైస్. వీటిని వెయిట్ చేసినప్పుడు ఏమొచ్చింది, వాటి కరస్పాండింగ్ ఆక్సైడ్ ప్లస్ కార్బన్ డైఆక్సైడ్ వచ్చింది, CaO ప్లస్ CO2. ఓకేనమ్మా. అలాగే ఇక్కడ కార్బోనేట్స్ బైకార్బోనేట్స్ని యాసిడ్తో రియాక్ట్ చేసినప్పుడు యూ గాట్ కార్బన్ డైఆక్సైడ్. ప్లీజ్ నోట్ డౌన్ బేటా. నెక్స్ట్ స్టెప్, ఫిజికల్ ప్రాపర్టీస్ ఆఫ్ కార్బన్ డైఆక్సైడ్. Physical properties of carbon dioxide. Carbon dioxide physical properties beta. Physical properties. Number physical properties. Number 1, it has more weight than air. ఎయిర్ కన్నా కూడా ఎక్కువ వెయిట్ ఉంటుంది బేట. ఇట్ ఈస్ హైలీ మ్యాసివ్ దాన్ ఎయిర్ కన్నా ఎక్కువ మ్యాసివ్ బేట. నెంబర్ 2, కార్బన్ డైఆక్సైడ్ డు నాట్ బర్న్, ఇది మండదు. అండ్ డు నాట్ హెల్ప్ ఇన్ బర్నింగ్, ఇది మండడానికి హెల్ప్ కాదు. డు నాట్ బర్న్, ఇట్ డస్ నాట్ హెల్ప్ ఇన్ బర్నింగ్. ఇట్ ఈస్ హైలీ massive than air or more dense. It is more dense than air. It is more dense. It do not burn and do not help in burning. Number 3, carbon dioxide ఎక్కడ యూజ్ చేస్తాడు, dissolves in water, నీళ్ళలో కరుగుతుంది. ఓకేనా బేటా. నెక్స్ట్, it is not poisonous. మనం ఏం చెప్పుకున్నాం, కార్బన్ మోనాక్సైడ్ ఈజ్ పాయిజనస్ అని చెప్పుకున్నాం. బట్ కార్బన్ డైఆక్సైడ్ ఈజ్ నాట్ పాయిజనస్. బట్ మనం ఎక్కువ తీసుకుంటే మనం ఏమవుతుంది బేటా,
దీనివల్ల ఇఫ్ యూ బ్రీత్ కంటిన్యూస్లీ యూ విల్ గెట్ సఫకేటింగ్, బట్ ఇట్స్ యూ సఫకేటింగ్. మళ్ళీ ఒకసారి వినండి బేట. ద డెన్సిటీ ఆఫ్ it is more massive. Carbon dioxide is more massive than air. It is more denser than air. Number 2, it dissolves in water. It do not burn. Carbon dioxide mandadu and it does not help in burning. Number 3, easily dissolves in water. Water lo dissolve అయితే దాన్ని ఏమంటామంటే సోడా వాటర్ అంటాం. H2O plus CO2 gives H2CO3. And it is not poisonous and continuously if you breathe carbon dioxide it becomes suffocating. It leads to death also. అంటే కార్బన్ డైఆక్సైడ్ మనం ఎక్కువ తీసుకోకూడదు. దిస్ ఇస్ ఆర్ ఫిజికల్ ప్రాపర్టీస్ బేటా. నెక్స్ట్ కెమికల్ ప్రాపర్టీస్. ఫిజికల్ ప్రాపర్టీస్ తర్వాత నెక్స్ట్ కెమికల్ ప్రాపర్టీస్. కెమికల్ ప్రాపర్టీస్. కార్బన్ డైఆక్సైడ్ ఇస్ హైలీ స్టేబుల్ బేటా. కార్బన్ డైఆక్సైడ్ ఇస్ హైలీ స్టేబుల్. మనం చూసాం, సున్నం నీళ్ళలోకి పంపిస్తే ఒక చూపు పెడితే ఏమవుతుంది, కార్బన్ డైఆక్సైడ్ డెన్సిటీ ఎక్కువ కాబట్టి ఇట్ ఆల్వేస్ కమ్స్ డౌన్. ఎయిర్ కన్నా డెన్సివ్ మ్యాసివ్ కాబట్టి పైకి వెళ్ళదు. కార్బన్ డైఆక్సైడ్ ఎప్పుడు కిందకి సెటిల్ అవుతుంది. కార్బన్ డైఆక్సైడ్ ఇస్ హైలీ స్టేబుల్. నెంబర్ టూ కార్బన్ డైఆక్సైడ్ డు నాట్ బర్న్ అండ్ డస్ నాట్ హెల్ప్స్ ఇన్ బర్నింగ్. ఇది బర్న్ కాదు, డస్ నాట్ హెల్ప్ ఇన్ బర్నింగ్. నెంబర్ 2. థర్డ్ పాయింట్, కార్బన్ డైఆక్సైడ్ వాటర్లో కలిస్తే మీరు చూస్తుంటారు, రోడ్డు మీద సోడా తాగుతుంటారు, వాటర్ తీసుకొని వాడు కార్బన్ డైఆక్సైడ్ అందులోకి పంపిస్తాడు. అప్పుడు ఏమవుతుంది, H2CO3 ఫామ్ అవుతుంది. దీన్ని కార్బోనిక్ యాసిడ్ అంటాం బేటా. కార్బోనిక్ యాసిడ్ అంటాం. దిస్ ఈస్ కాల్డ్ కార్బోనిక్ యాసిడ్. కార్బన్ డైఆక్సైడ్ సోడియం హైడ్రాక్సైడ్తో రియాక్ట్ అవుతే ఏమొస్తుంది బేటా, కార్బన్ డైఆక్సైడ్ సోడియం హైడ్రాక్సైడ్తో రియాక్ట్ అయితే కార్బోనేట్స్ కరస్పాండింగ్ కార్బనేట్ Na2CO3 వస్తుంది. ఇక్కడ 2 Na ఉన్నాయి, ఇక్కడ 2 పెట్టండి. ఎప్పుడైనా సరే సఫిక్స్ దీంతో మల్టిప్లై చేయాలి. Na2CO3 ఇక్కడ 2 Hలు ఉన్నాయి ప్లస్ H2O. అంటే సోడియం హైడ్రాక్సైడ్ కార్బన్ డైఆక్సైడ్తో రియాక్ట్ అయితే కరస్పాండింగ్ కార్బోనేట్స్ వస్తాయి బేటా. ప్లీజ్ నోట్ డౌన్. దీంతో మళ్ళీ కార్బన్ డైఆక్సైడ్ రియాక్ట్ అయ్యి Na2CO3 ప్లస్ H2O. దీన్ని సోడియం కార్బోనేట్ అంటే బేటా. సోడియం కార్బోనేట్ తోటి వాటర్ ఈ వచ్చిన ప్రొడక్ట్ తోటి మళ్ళీ మనకి కార్బన్ డైఆక్సైడ్ రియాక్ట్ అవుతే ఈసారి బైకార్బోనేట్స్ వస్తుంది. NaHCO3 బైకార్బోనేట్ అంటే బేటా. NaHCO3 వస్తుంది. NaHCO3 బ్యాలెన్స్ చేయడం ఇక్కడ 2 నైట్రోజన్ 2 సోడియంలు ఉన్నాయి కాబట్టి ఇక్కడ 2 పెట్టండి. 2 హైడ్రోజన్స్ 2 కార్బన్స్, ఇక్కడ 2 కార్బన్స్, ఇక్కడ ఒకటి 2 కార్బన్స్, ఇక్కడ 2 + 3 5 + 1 6 3 2s are 6 బ్యాలెన్స్ అయిపోయింది బేటా. వెరీ ఇంపార్టెంట్ రియాక్షన్. కార్బన్ డైఆక్సైడ్ సోడియం హైడ్రాక్సైడ్తో రియాక్ట్ అవుతే సోడియం కార్బోనేట్ ప్లస్ వాటర్. ఇది మొత్తం ప్రొడక్ట్స్. ఈ ప్రొడక్ట్ మళ్ళీ కార్బన్ డైఆక్సైడ్తో రియాక్ట్ అయ్యి సోడియం బైకార్బోనేట్ వస్తుంది. ప్లీజ్ నోట్ డౌన్. కెమికల్ ప్రాపర్టీస్ మళ్ళీ ఒకసారి వినండి బేటా. కార్బన్ డైఆక్సైడ్ ఇస్ హైలీ స్టేబుల్. నెంబర్ 2, కార్బన్ డైఆక్సైడ్ డు నాట్ బర్న్ and does not help in burning. Carbon dioxide, whenever carbon dioxide dissolved in water is called carbonic acid. దీన్నే సోడా వాటర్ అంటాం. కార్బోనిక్ యాసిడ్ నే సోడా వాటర్ అంటాం. నెక్స్ట్ కార్బన్ డైఆక్సైడ్ సోడియం హైడ్రాక్సైడ్ తో రియాక్ట్ అవుతే సోడియం కార్బోనేట్ ప్లస్ వాటర్. ఈ సోడియం కార్బోనేట్ ప్లస్ వాటర్ కి ఇంకా మనం కార్బన్ డైఆక్సైడ్ పంపిస్తూ వెళ్తే దెన్ ఆఫ్టర్ ఇట్ బికమ్స్ ఏ సోడియం బైకార్బోనేట్. NaHCO3 ని సోడియం బైకార్బోనేట్ అంటాం బేటా. ప్లీజ్ నోట్ డౌన్. నెక్స్ట్ కార్బన్ డైఆక్సైడ్ అసలు లైమ్ వాటర్లో, లైమ్ వాటర్ అంటే సున్నం నీళ్ళు బేటా. కార్బన్ డైఆక్సైడ్ లైమ్ వాటర్లో పంపించండి, ఏమవుతుందో చెప్పండి. లైమ్ వాటర్ అంటే కాల్షియం హైడ్రాక్సైడ్, దీన్ని లైమ్ వాటర్ అంటారు. CaO అంటే కాల్షియం ఆక్సైడ్, సున్నం రాయిని కాల్షియం ఆక్సైడ్ అంటాం, నీళ్లు కలిపితే కాల్షియం హైడ్రాక్సైడ్. దీన్ని ఏమంటాం, లైమ్ వాటర్ అంటాం బిడ్డ. ఈ లైమ్ వాటర్లోకి కార్బన్ డైఆక్సైడ్ పంపిస్తే ఏమవుతుంది బిడ్డ, కార్బన్ డైఆక్సైడ్ పంపితే కాల్షియం కార్బోనేట్ CaCO3 సేమ్ రియాక్షన్ బిడ్డ ప్లస్ H2O.
కాల్షియం కార్బోనేట్ ప్లస్ H2O ఫామ్ అవుతుంది బేట. కాల్షియం కార్బోనేట్ ప్లస్ H2O ఫామ్ అవుతుంది. ఈ కాల్షియం కార్బోనేట్ అనేది ప్రెసిపిటేట్, యారో మార్క్ డౌన్వర్డ్స్. ప్రెసిపిటేట్కి ఎప్పుడు కూడా యారో మార్క్ కిందికి పెట్టాలి బేట. ఇది కార్బన్ డైఆక్సైడ్ ఇంకో ప్రాపర్టీ. సున్నం, దీన్ని సున్నం నీళ్లు అంటాం. కాల్షియం హైడ్రాక్సైడ్ని లైమ్ వాటర్, తెలుగులో సున్నం నీళ్లు అంటాం. ఈ సున్నం నీరులోకి కార్బన్ CO2 పంపిస్తుంది. మీరు పల్లెటూరులో చూసే ఉంటారు, గోడకు సున్నం కొడతారు. అట్లా కలపకుండా అట్లా పెడితే సెడిమెంట్ అయిపోతుంది బేట, ప్రెసిపిటేట్ లా ఫామ్ అవుతుంది. పల్లెటూరులో మీరు చూసే ఉంటారు కదా, గోడకి సున్నం కొడతారు. అది నీళ్ళలో కలిపి బాగా వేసే ముందు బాగా కలుపుతారు. ఒకవేళ కలపకుండా అట్లా ఉంటే సెడిమెంట్ అయిపోయి ప్రెసిపిటేట్ లాగా అడుగున ఫామ్ అవుతుంది. దాన్ని కాల్షియం కార్బోనేట్ అంటున్నాం. ప్లీజ్ నోట్ డౌన్. లాస్ట్ రియాక్షన్ ఫోటోసింథసిస్ బేట. ఫోటోసింథసిస్ మీకు తెలుసు, మీరు చిన్నప్పటి నుంచి చదువుకున్న రియాక్షనే ఫోటోసింథసిస్. కార్బన్ డైఆక్సైడ్ ఏమవుతుంది బేట, వాటర్తో రియాక్ట్ అయ్యి కార్బన్ డైఆక్సైడ్ వాటర్ ఈ రెండు రియాక్ట్ అయ్యి గ్లూకోజ్ తయారు చేసుకుంటుంది. అంటే ప్లాంట్ కెన్ ప్రిపేర్ దేర్ ఫుడ్. ఆ ఫుడ్ ఏమంటాం మనం, C6H12O6 అంటాం. దీన్నే గ్లూకోజ్ అంటాం. గ్లూకోజే ఫుడ్, ప్లాంట్ ఫుడ్ గ్లూకోజ్. ప్లస్ అట్ ద సేమ్ టైం ప్లాంట్స్ ఏం చేస్తాయి బేటా, ఆక్సిజన్ కూడా రిలీజ్ చేస్తాయి. దీన్ని ఫోటోసింథసిస్ రియాక్షన్ అంటాం. ఇది 6th క్లాస్ పిల్లోడి దగ్గర నుంచి ఇంటర్మీడియట్ వరకు లైఫ్ లాంగ్ అందరికీ గుర్తుండాల్సిన, మీ అకాడమిక్ కెరీర్ ఎంతవరకు ఉంటుందో అంతవరకు ఈ ఈక్వేషన్ గుర్తుండాల్సిందే. కార్బన్ డైఆక్సైడ్ వాటర్తో రియాక్ట్ అయ్యి గ్లూకోజ్ ప్లస్ ఆక్సిజన్. ఇది జనరల్గా పిల్లలకి బ్యాలెన్స్ ఈక్వేషన్ నోటి పాఠం అయిపోతుంది. ఏం చెప్పండి బేటా, 6CO2 ప్లస్ 6H2O కదమ్మా. 6CO2 ప్లస్ 6H2O gives 6O2. బ్యాలెన్స్ చేయండి ఒకసారి. బ్యాలెన్స్ అయిందా, 6 2s are 12 ప్లస్ 6 18. 12 ప్లస్ 6 18. 12 హైడ్రోజన్స్, 12 హైడ్రోజన్స్. 6 2s are 12 హైడ్రోజన్స్. 6 కార్బన్స్, సఫిక్స్ 1 ఉంటే 1 6 are 6 బ్యాలెన్స్ అయిపోయింది. ఈ ఈక్వేషన్ అందరికి గుర్తున్నారు బేట. 6CO2 ప్లస్ H2O. కార్బన్ డైఆక్సైడ్ వాటర్తో రియాక్ట్ అయ్యి గ్లూకోజ్ ప్లస్ ఆక్సిజన్ రిలీజ్ చేస్తుంది. ప్లాంట్స్ ఏం చేస్తాయి, మొక్కలు ఆక్సిజన్ని బయటకు రిలీజ్ చేస్తాయి. ఆ ఆక్సిజన్ మనం పీల్చుకునేది. అందుకోసమే చెట్లు లేకుంటే ఆక్సిజన్ ఎక్కువ ఉంటుంది. ఆక్సిజన్ ఎక్కువ ఉంటే మనకి బ్రీతింగ్ ఎక్కువ ఉంటుంది, మనకి లంగ్ కెపాసిటీ పెరుగుతుంది. కాబట్టి మన లైఫ్ స్పాన్ కూడా పెరుగుతుంది. ఆక్సిజనేటెడ్ బ్లడ్ తీసుకోవాలి మనం ఎప్పుడు. కార్బన్ డైఆక్సైడ్ ఉన్న ఏరియా అంటే క్లోజ్డ్ సర్క్యూట్లో ఉంటే ఎక్కువ లైఫ్ స్పాన్ పడిపోతుంది. ఎందుకంటే లంగ్స్లో కార్బన్ డైఆక్సైడ్ పోతుంది. కార్బన్ డైఆక్సైడ్ ఎక్కువ ఉంటే సఫికేటింగ్ ఎక్కువ ఉంటుంది అనమాట. సో ఫోటోసింథసిస్ రియాక్షన్ ఇస్ వెరీ ఇంపార్టెంట్ బేటా. 6CO2 ప్లస్ 6H2O gives C6H12O6. ప్లీజ్ బాబా. దీన్ని మనం జనరల్ ఈక్వేషన్ ఏం చేశారంటే 6NCO2 ప్లస్ 6NH2O, n టైమ్స్ ఆఫ్ కార్బన్ కాంపౌండ్స్ అండ్ n టైమ్స్ ఆఫ్ 5NH2O gives. దీన్ని మనం ఏం చేసామంటే కార్బన్ డైఆక్సైడ్ n తీసుకున్నాం, H2O కూడా n నెంబర్ ఆఫ్ తీసుకున్నాం. అప్పుడు 6NO2 ఆక్సిజన్ కూడా n నెంబర్ ఆఫ్ టైమ్స్ వస్తున్నాయి. ప్లస్ మీకు ఇక్కడ వచ్చేది C6H10O5 హోల్ పవర్ n. దీన్నే మనం ఏమంటున్నాం అంటే బేటా, దీన్నే మనం ఏమంటున్నాం, కార్బోహైడ్రేట్స్ అంటున్నాం. కార్బోహైడ్రేట్స్ ఇలా ఫామ్ అవుతాయి. కార్బన్ డైఆక్సైడ్ n తీసుకోండి, ఇక్కడ వాటర్ మాలిక్యూల్ 5n టైమ్స్ తీసుకోండి. 5n టైమ్స్ తీసుకో, C6H10O5 టేకెన్ n. ఇది కార్బోహైడ్రేట్ ఫార్ములా. గ్లూకోజ్ ఫార్ములా C6H12O6, కార్బోహైడ్రేట్ ఫార్ములా C6H10O5 n టైమ్స్. ఇవి ఎన్నైనా ఉండొచ్చు, లింక్ అప్ అనమాట, చైన్ లింక్. 6NO2 ఇది జనరల్ ఫార్ములా కార్బోహైడ్రేట్స్ ఫామ్ చేయడానికి. ఇది ఫోటోసింథసిస్ వెరీ వెరీ ఇంపార్టెంట్. ఇది గుర్తుపెట్టుకోకుండా పర్వాలేదు, ఇది గుర్తుపెట్టుకోండి, ఇంపార్టెంట్. కెమికల్ ప్రాపర్టీస్ ఆఫ్ కార్బన్ డైఆక్సైడ్. దాని బేట మళ్ళీ ఒకసారి వినండమ్మా. లైమ్ వాటర్లో పంపించినప్పుడు కాల్షియం కార్బోనేట్ ప్రెసిపిటేట్ ఫామ్ అవుతుంది. ప్రెసిపిటేట్ అంటే యారో మార్క్ డౌన్వర్డ్ ఉండాలి, ప్లస్ H2. ఫోటోసింథసిస్ అంటే కార్బన్ డైఆక్సైడ్ వాటర్ ఈ రెండు యూజ్ చేసుకొని ప్లాంట్స్ దే ప్రిపేర్ దేర్ ఓన్ ఫుడ్. దాన్ని మనం ఏమంటున్నాం, ఫోటోసింథసిస్ రియాక్షన్ అంటున్నాం. ఆ గ్లూకోజ్ ఫార్ములా C6H12O6. C6H12O6 గ్లూకోజ్ ఫార్ములా బేట గుర్తుపెట్టుకోండి, వెరీ వెరీ ఇంపార్టెంట్. వాట్ ఈస్ గ్లూకోజ్ ఫార్ములా? C6H12O6. కార్బన్ డైఆక్సైడ్ CO2 ప్లస్ H2O gives C6H12O6 ప్లస్ O2. బ్యాలెన్స్ చేయాలంటే 6CO2 ప్లస్ 6H2O gives
C6H12 O6 plus 6O2. These are the chemical properties of carbon dioxide. Next, uses of carbon dioxide. ఎక్కడ వాడతాం? యూజెస్ ఆఫ్ కార్బన్ డైఆక్సైడ్ కూడా చాలా ఇంపార్టెంట్ బిడ్డ. ఎక్కడెక్కడ వాడతాం కార్బన్ డైఆక్సైడ్ చెప్పడమ్మా? కార్బన్ డైఆక్సైడ్ ఎక్కడ వాడతాం? నెంబర్ 1 సోడా వాటర్. సోడా వాటర్లో ఏముంటుంది బిడ్డ? ఇప్పుడే చెప్పాను మీకు. వాటర్లో కార్బన్ డైఆక్సైడ్ పంపిస్తే ఇట్ బికమ్స్ కార్బోనిక్ యాసిడ్ H2CO3. వాటర్ కార్బన్ డైఆక్సైడ్ కలిసి కార్బోనిక్ యాసిడ్ ఫామ్ అవుతుంది. దీన్నే మనం సోడా వాటర్ అంటున్నాం. ఒక సోడా వాటర్లో కాదు బిడ్డ, దీన్ని కూల్ డ్రింక్స్లో కూడా వాడతాం. అన్ని కూల్ డ్రింక్స్లో ఉండేది కార్బోనిక్ యాసిడే. అన్ని కూల్ డ్రింక్స్లో ఉండేది సోడా వాటరే. మన కడుపులో ఉండేది కూడా యాసిడే. ఇది కూడా యాసిడే. ఎక్కువ కూల్ డ్రింక్స్ తాగితే ఎసిడిటీ వస్తుంది. ఎసిడిటీ అంటే లాంగ్ ఇంటెస్టైన్కి చిన్న చిన్న కురుపులు ఫామ్ అవుతాయి. అందుకోసం ఎక్కువ కూల్ డ్రింక్స్ తాగకూడదు. ఎక్కువ సోడా వాటర్ కూడా తాగకూడదు, ప్రమాదం. సోడా వాటర్ యాసిడే, కార్బోనిక్ యాసిడే. మన కంట్లో మన పొట్టలో ఉండేది కూడా, మన ఇంటెస్టైన్ రిలీజ్ చేసేది కూడా హైడ్రోక్లోరిక్ యాసిడ్. అది యాసిడే, ఇది యాసిడే. ఇంకా ఎసిడిటీ పెరుగుతుంది. ఎసిడిటీ పెరుగుతుందంటే త్రేపులు ఎక్కువ వస్తాయి. మనం అన్నం ఎక్కువ తింటే ఎట్లా త్రేపులు వస్తాయో అట్లా త్రేపులు వస్తాయి. త్రేపులు వస్తున్నాయంటే ఏంటి? పొట్టలో ఎసిడిటీ పెరిగిపోయిందని అర్థం. ఎసిడిటీ పెరిగిపోతే ఏం చేయాలి? జనరల్గా ఇనో తాగుతాం. ఇనోలో ఏముంటుంది? మెగ్నీషియం హైడ్రాక్సైడ్ ఉంటుంది. మెగ్నీషియం హైడ్రాక్సైడ్ ఇస్ స్ట్రాంగ్ బేస్. మన పొట్టలో ఉండేది స్ట్రాంగ్ యాసిడ్, హైడ్రోక్లోరిక్ యాసిడ్. ఈ రెండు యాసిడ్ బేస్ రియాక్ట్ అయ్యి న్యూట్రలైజ్ అయిపోయి త్రేపుల రూపంలో బయటకు వస్తుంది. ఎసిడిటీ తగ్గాలంటే ఇనో తాగాలి తప్ప సోడా తాగకూడదు. సోడా తాగితే ఏమవుతుంది? ఇంకా ఎసిడిటీ పెరిగిపోతుంది. ఎసిడిటీ పెరిగిపోతే ఏమవుతుంది? కడుపులో అల్సర్స్ ఫామ్ అవుతాయి. ఆ అల్సర్ నువ్వు అట్లే తాగుతూ ఉన్న కొన్ని రోజుల తర్వాత ఇట్ లీడ్స్ టు ఇంటెస్టైన్ క్యాన్సర్. కడుపులో పెద్ద పెద్ద పుండ్లు ఫామ్ అవుతే దాన్నే క్యాన్సర్ అంటాం. దాన్ని ట్రీట్ చేయడం కూడా కష్టం. అందుకోసమే ఎక్కువ సోడాస్ తీసుకోవడం, ఎక్కువ కూల్ డ్రింక్స్ తీసుకోవడం కూడా ప్రమాదమే. లిక్కర్ కూడా ఇదే. ఎక్కువ వైన్లో ఉండేది, బీర్స్లో ఉండేది కూడా ఎక్కువ కార్బన్ డైఆక్సైడ్ గ్యాసే. ఎప్పుడైతే పొంగుతుంది అంటే దాంట్లో కార్బన్ డైఆక్సైడ్ ఉన్నట్టే. ఆ కార్బన్ డైఆక్సైడ్ ఎక్కువ ఉంది అంటే కార్బోనిక్ యాసిడ్ ఉంది. దీన్నే కార్బోనిక్ యాసిడ్ అంటాం. ఎప్పుడైతే కార్బోనిక్ యాసిడ్ ఎక్కువ తీసుకున్నామంటే మన స్టొమక్లో ఎసిడిటీ పెరిగిపోతుందని అర్థం. స్టొమక్లో ఎసిడిటీ పెరిగిపోతుందంటే నీ కడుపులో గ్రాడ్యువల్గా పుండ్లు ఫామ్ అవుతున్నాయి. నీ ఇంటెస్టైన్లో పుండ్లు ఫామ్ అవుతున్నాయి, ఇంజూర్ అవుతున్నట్టు. ఆ ఇంజూరీ గ్రాడ్యువల్గా ఏజ్ పెరుగుతున్న కొద్దీ ఏమవుతుంది? ఆ ఎసిడిటీ అనేది అట్లా పెరిగిపోతూనే ఉంటుంది. అది కొన్ని రోజుల తర్వాత ఆ పుండు మారలేనంత స్థితికి వస్తుంది. ఎక్స్టర్నల్ అయితే మనం ఏదైనా పొడేయచ్చు. ఇంటర్నల్ ఇంటెస్టైన్కి మనం ఏం చేస్తాం? కీమోథెరపీ చేయించుకోవాలి. దాన్నే క్యాన్సర్ అంటాం. కాబట్టి ఏది అతిగా ఇటువంటి కూల్ డ్రింక్స్ వాడకూడదు. కూల్ డ్రింక్స్లో వాడతాం, సోడా వాటర్లో వాడతాం. ఇంకెక్కడ వాడతామట? ఇది ఎట్లా ఉంటుంది? స్మెల్, స్ట్రాంగ్ స్మెల్, స్ట్రాంగ్ పంజెంట్ స్మెల్ ఉంటుంది బిడ్డ. స్ట్రాంగ్ పంజెంట్ స్మెల్ ఉంటుంది బిడ్డ. ఘాటు వాసన ఉంటుంది బిడ్డ. ఇది కార్బన్ డైఆక్సైడ్. రుచికి ఎట్లా ఉంటుంది? పుల్లగా ఉంటుంది. పుల్లగా ఏమంటాం మనం? సోర్ టు టేస్ట్. పుల్లగా ఉంటుంది. కార్బన్ డైఆక్సైడ్ పుల్లగా ఉంటుంది అనమాట. తెలుసు కదా, ఇప్పుడే చెప్పే కదమ్మా. పులిసిపోయిన ఇడ్లీ పిండి పులిసిపోతే ఎట్లా ఉంటుంది? పుల్లగా అయిపోతుంది. పెరుగు పులిసిపోతే ఎట్లా ఉంటుంది? పుల్లగా అయిపోతుంది. అంటే సోర్ టు టేస్ట్. కార్బన్ డైఆక్సైడ్ సోర్ టు టేస్ట్ బిడ్డ. ఇంతకుముందే చెప్పాను. ఇవన్నీ కూడా కార్బన్ డైఆక్సైడ్ యొక్క యూజెస్ బిడ్డ. ఇంకెక్కడ వాడతాం కార్బన్ డైఆక్సైడ్ని? ఫైర్ ఎక్స్టింగ్విషర్స్లో వాడతాం బిడ్డ. ఫైర్ ఎక్స్టింగ్విషర్లో కార్బన్ డైఆక్సైడ్ వాడతాం. కార్బన్ సిలిండర్స్ ఉంటాయి కదమ్మా. కార్బన్ డైఆక్సైడ్ కొడితే ఏం చేస్తుంది? నిప్పు ఆరిపోతుంది. కాబట్టి ఫైర్ ఎక్స్టింగ్విషర్స్లో, సినిమా థియేటర్స్లో, పెద్ద పెద్ద హాల్స్లో, స్కూల్స్లో అన్నింటిలో కూడా ఫైర్ ఎక్స్టింగ్విషర్స్ ఉంటాయి. దాంట్లో ఉండేది కార్బన్ డైఆక్సైడ్. కార్బన్ డైఆక్సైడ్ నిప్పును ఆర్పేస్తుంది. కాబట్టి ఫైర్ ఎక్స్టింగ్విషర్స్లో వాడతాం. ఇది నీళ్ళలో కలుగుతుంది. కార్బన్ డైఆక్సైడ్ ఇవే బెటర్ ఫిజికల్ ప్రాపర్టీ, కెమికల్ యూజెస్. కార్బన్ డైఆక్సైడ్ ఈజ్ యూజ్డ్ ఇన్ సోడా వాటర్ నెంబర్ 1. దాన్ని కార్బోనిక్ యాసిడ్ అంటాం. యూజ్డ్ ఇన్ కూల్ డ్రింక్స్ అండ్ ఇట్ గివ్స్ ఎ స్ట్రాంగ్ పంజెంట్ స్మెల్, sour to taste. Carbon dioxide is used as a fire extinguisher. These are the these are the uses of ఇంకొకటి కూడా బేటా. దీన్ని మనం సోడియం కార్బోనేట్, దీన్ని ఎక్కడ వాడతాం అంటే సోడియం కార్బోనేట్ని మనం వాషింగ్ సోడా అంటాం బేటా. వాషింగ్ సోడా ప్రిపరేషన్లో కూడా వాడతాం. వాషింగ్ సోడా ఫార్ములా Na2CO3, బేకింగ్ సోడా ఫార్ములా NaHCO3.
NaCO3. దీన్ని బేకింగ్ సోడా అంటాం. పప్పు తొందరగా ఉడకడానికి బేకింగ్ సోడా వాడతాం. బేకింగ్ సోడా. బ్రెడ్ని సాఫ్ట్గా స్పాంజ్ లాగా చేయడానికి మనం సోడియం బైకార్బోనేట్. పప్పు ఉడకపోతే మమ్మీ ఏం చేస్తుంది, 1 pinch ఆఫ్ బేకింగ్ సోడా యాడ్ చేస్తుంది. ఈ బేకింగ్ సోడా కూడా ఎక్కువ వాడకూడదు కూడా. బేకింగ్ సోడా, సోడియం కార్బోనేట్, ఇది వాషింగ్ సోడా, బట్టలు ఉతకడానికి వాడుతాం. మనం డిటర్జెంట్స్లో వాడేది సోడియం కార్బోనేట్. ఈటింగ్ సోడా బేకింగ్ సోడా అంటుంది. సోడియం బైకార్బోనేట్ బేకింగ్ సోడా అంటాం. ఫైర్ ఎక్స్టింగ్విషర్స్లో వాడతాం. ఇట్ గివ్స్ స్ట్రాంగ్ pungent స్మెల్. ఇట్ ఇస్ సోర్ టు టేస్ట్. ఇట్ యూజ్డ్ ఇన్ కూల్ డ్రింక్స్, సోడా వాటర్. మళ్ళీ ఒక్కసారి ఏంటి బేటా, యూజెస్ ఆఫ్ కార్బన్ డైఆక్సైడ్. కార్బన్ డైఆక్సైడ్ ఈజ్డ్ ఇన్ సోడా వాటర్. Carbon dioxide dissolved in water gives carbonic acid, H2CO3. Carbon dioxide is used in cool drinks. Carbon dioxide gives a strong pungent smell. It is sour to taste. It is used in fire extinguisher. It is used as a washing soda. It is used as a baking soda in making of bread. These are all uses beta. Please note down. Last topic in lecture number 2, dry ice beta. Dry ice. What is meant by dry ice? Where it is useful? ఈ రెండు చాలా ఇంపార్టెంట్ బిట. డ్రై ఐస్ అంటే సాలిడ్ స్టేట్ కార్బన్ డైఆక్సైడ్. సాలిడ్ స్టేట్ కార్బన్ డైఆక్సైడ్ ఈజ్ కాల్డ్ డ్రై ఐస్ బిట. కార్బన్ డైఆక్సైడ్ సాలిడ్ స్టేట్లో ఉంటే చిన్న చిన్న కర్పూరం బిళ్ళలాగా ఉంటే దట్ ఈస్ కాల్డ్ డ్రై ఐస్. మరి ఎలా ఉంటుంది సార్, ఒక చిన్న సన్నటి నేరో ట్యూబ్ తీసుకోండి, దీనికి ఒక పాలిథిన్ కవర్ కట్టండి, ఇటువైపు నుంచి కార్బన్ డైఆక్సైడ్ గ్యాస్ పంపేయండి, CO2 గ్యాస్ పంపేయండి. వెరీ స్లోలీ ఇఫ్ యూ సెండ్ గ్యాస్, దిస్ టర్న్స్ ఇంటూ సాలిడ్స్ అండ్ ఇట్ ఫార్మ్స్ ఇన్ ద కవర్. You can collect in polythene cover small solid crystals you can collect in this cover. This is called solid state carbon dioxide. We call it as a dry ice. మరి డ్రై ఐస్ వల్ల యూజెస్ ఏంటి, ఎక్కడ యూజ్ చేస్తాం డ్రై ఐస్ని చెప్పండి బేటా. డ్రై ఐస్ని ఎక్కడ యూజ్ చేస్తాం, చూస్తుంటారు మీరు, డ్యాన్స్ చేస్తుంటారు. డ్యాన్స్ షోస్లో ఏం చేస్తారు, కార్బన్ డైఆక్సైడ్ పంపి అక్కడ ఒక ఆర్టిఫిషియల్ క్లౌడ్స్ని క్రియేట్ చేస్తారు. షూటింగ్స్లో, సినిమా షూటింగ్స్లో ఎక్కడైనా ఒక స్వర్గం, నరకం లాంటివి తయారు చేయాలంటే అక్కడ ఫాగ్, వైట్ కలర్ స్మోక్ వస్తుంది. ఆ స్మోక్ ఏంటి, ఆ స్మోక్ వచ్చినప్పుడు వాళ్ళకి ఏం బ్రీతింగ్ ప్రాబ్లం రాదు. ఎందుకంటే ఇట్ ఈస్ నథింగ్ బట్ సాలిడ్ స్టేట్ కార్బన్ డైఆక్సైడ్. సాలిడ్ స్టేట్ కార్బన్ డైఆక్సైడ్ ఉండే అడ్వాంటేజ్ ఏంటి, ఒక్కసారి ఇట్లా మొత్తం స్ప్రెడ్ అయిపోయి ఆటోమేటిక్గా దాని డెన్సిటీ ఎయిర్ కంటే ఎక్కువ కాబట్టి ఈజీగా భూమి మీద సెటిల్ అయిపోతుంది. డెన్సిటీ ఆఫ్ కార్బన్ డైఆక్సైడ్ ఎక్కువ, ఎస్పెషల్లీ సాలిడ్ కార్బన్ డైఆక్సైడ్ హ్యావ్ మోర్ డెన్సర్ దాన్ ఎయిర్. కాబట్టి అది ఎయిర్లో ఎక్కువసేపు ఉండదు, ఇమీడియట్గా అది సెటిల్ అది మొత్తం ఏమైపోతుంది బేట, సెడిమెంట్ అయిపోయి భూమి మీద ఇట్లా స్టిక్ అయిపోతుంది. కాబట్టి దానివల్ల ఎటువంటి ప్రమాదం ఉండదు. అంటే సినిమా షూటింగ్స్లో డ్రై కార్బన్ డైఆక్సైడ్ ఎక్కువ వాడతారు బేట. ఈ డ్రై కార్బన్ డైఆక్సైడ్ వాడడం ఎట్లా చేయాలి అంటే సాలిడ్ స్టేట్ కార్బన్ డైఆక్సైడ్. సాలిడ్ స్టేట్ కార్బన్ డైఆక్సైడ్ని డ్రై ఐస్ అంటాం. The main purpose of dry ice is in shootings, especially we use in shootings. ఇంకా ఏమన్నా ఒక రెండు యూజెస్ ఉంటే ఒకసారి నెట్లో కూడా సెర్చ్ చేయడం. నాకు తెలిసిన జనరల్ ఎగ్జాంపుల్ నేను చెప్తున్నా. డ్రై ఐస్ ఎక్కడ యూజ్ చేస్తారంటే ఎస్పెషల్గా సినిమా షూటింగ్స్లో, తర్వాత మనం డ్యాన్స్ షోస్లో, మ్యూజిక్ షోస్లో, పెద్ద పెద్ద సినిమా షూటింగ్స్లో వీటన్నిటిలో డ్రై ఐస్ చాంబర్స్ నుంచి డ్రై ఐస్ ఒకేసారి రిలీజ్ చేస్తారు. అక్కడ ఒక ఆర్టిఫిషియల్ క్లౌడ్స్ ఫామ్ అవుతాయి బేట. దిస్ ఈజ్ వాట్ కార్బన్ ఆక్సైడ్స్. ఏం చూసాం బేట ఈరోజు మనం, కార్బన్ ఆక్సైడ్స్. కార్బన్ ఆక్సైడ్స్ 2 types, కార్బన్ మోనాక్సైడ్ అండ్ కార్బన్ డైఆక్సైడ్. కార్బన్ మోనాక్సైడ్ ఫార్మ్ ద CO. కార్బన్ మోనాక్సైడ్ ఎలా ఫామ్ అవుతుంది అంటే మనం మాన్యువల్గా తయారు చేయము, ఎందుకంటే ఇట్ ఈస్ పాయిజనస్. కార్బన్ మోనాక్సైడ్ అనేది మన బ్లడ్లో ఉన్న బ్లడ్తో రియాక్ట్ అయ్యి కార్బాక్సీ హిమోగ్లోబిన్ అనే విష పదార్థం తయారవుతుంది. దీన్నే మనం బ్లడ్ క్యాన్సర్ అని కూడా అంటున్నాం. ఈ కార్బన్ మోనాక్సైడ్ ఎక్కడి నుంచి వస్తుంది, దీని సోర్స్ ఏంటి అంటే వెహికల్స్, ఫ్యాక్టరీస్ నుంచి వచ్చేది, వెహికల్ సైలెన్సర్స్. అందుకోసమే ఢిల్లీలో 5 years దాటిన వెహికల్స్ అన్నింటినీ బ్యాన్ చేశారు. ఢిల్లీ, యూపీ, హర్యానా ఈ స్టేట్లో ఉన్న కార్లన్నీ తీసుకొచ్చి తెలంగాణ, ఆంధ్రప్రదేశ్లో అమ్ముతున్నారు కార్లు. ఇవన్నీ కూడా వేస్ట్ కార్లు, ఇవి కొనకూడదు వాస్తవంగా. ఎందుకంటే అక్కడ బ్యాన్ అయిన కార్లను తీసుకొచ్చి ఇక్కడ అమ్ముతున్నారు. తెలుగు స్టేట్స్లో ఎక్కువ ఈ కాలేజ్ బస్సెస్, ఇంజనీరింగ్ కాలేజ్ బస్సెస్ ఎస్పెషల్లీ
అవన్నీ తమిళనాడు, ఆంధ్రప్రదేశ్లో డిస్పాంట్లు అయిపోయిన వెహికల్స్ అన్ని తీసుకొచ్చి ఇక్కడ మన వాళ్ళు ఏదో చేస్తున్నారు. వాస్తవంగా ఇది ఏంటి, హైలీ పొల్యూటెడ్, కార్బన్ మోనాక్సైడ్ ఎక్కువ రిలీజ్ చేస్తున్నది. ఈ ఫారిన్ కంట్రీస్లో 5 years కంటే ఏ వెహికల్ని ఎక్కువ ఏదో చేయరు. మనకు కూడా యూపీలో ఎక్కువ, ఇప్పుడు 3 states ఇంప్లిమెంట్ చేస్తున్నారు. సో ఈ కార్బన్ మోనాక్సైడ్ ఎక్కువ రిలీజ్ చేస్తున్న వెహికల్స్ ఇమీడియట్గా బ్యాన్ చేయకపోతే ఇది మెట్రోపాలిటన్ సిటీస్లో చాలా రాబోయే రోజుల్లో చాలా ప్రమాదం. ఎందుకంటే వీటి వల్ల ఏమవుతుంది, బ్లడ్తో రియాక్ట్ అయ్యి కార్బన్ మోనాక్సైడ్, కార్బాక్సీ హిమోగ్లోబిన్ అనే విష పదార్థం తయారవుతుంది. ఇట్ లీడ్స్ టు బ్లడ్ క్యాన్సర్. దిస్ ఈజ్ అబౌట్ కార్బన్ మోనాక్సైడ్. ఇంతకు మించి కార్బన్ మోనాక్సైడ్ మీరు గుర్తుపెట్టుకోవాల్సిన అవసరం ఏం లేదు. నెంబర్ 2, కార్బన్ డైఆక్సైడ్. కార్బన్ డైఆక్సైడ్ ఈజ్ నాన్ పాయిజనస్, నాన్ ఫ్లేమబుల్. ఇట్ డు నాట్ బర్న్ అండ్ ఇట్ డు నాట్ హెల్ప్ ఇన్ బర్నింగ్. ఇది మండటానికి సహాయం చేయదు కార్బన్ డైఆక్సైడ్. కార్బన్ డైఆక్సైడ్ కొన్నిట్లో చాలా యూజ్ అవుతుంది, ఎస్పెషల్లీ మేకింగ్ ఆఫ్ వాషింగ్ సోడా, Na2CO3. బట్టలు ఉతుకునే సర్ఫ్ ఎట్లా తయారవుతుందంటే సోడియం కార్బోనేట్, వాషింగ్ సోడా అంటాం. అలాగే బేకింగ్ సోడా, బ్రెడ్ తయారీలో బేకింగ్ సోడా వేస్తే ఇమీడియట్గా ఆ మైదా పిండి ఏమవుతుంది, స్పాంజ్ లాగా ఇట్లా పొంగుతుంది అనమాట. అంటే మనం ఫుడ్లో ఎక్కువ, మనం ఇండియాలో ఎక్కువ తినం, కానీ ఎక్కువ ఫారిన్ కంట్రీస్లో ఎక్కువ వాళ్ళు బ్రెడ్ కదా తినేది, ఎక్కువ సోడా ప్రిఫర్ చేస్తారు. కాకపోతే సోడా ఎక్కువ తింటే ఏమవుతారు, మనిషి బాగా స్టౌట్ అయిపోతారు, బాగా లావ్ అయిపోతారు. కాబట్టి ఫారినర్స్ అందరూ కూడా ఎక్కువ లావు ఉంటారు, చబ్బీ ఉంటారు. ఉండడానికి రీజన్ ఏంటి అంటే బేకింగ్ సోడా. బేకింగ్ సోడా ఎక్కువ తింటే ఏమవుతుంది, మన ఇంటెస్టైన్ బల్జ్ చేసేస్తుంది బిడ్డ. మన మైదా ఎట్లా ఉబ్బుతుందో మన ఇంటెస్టైన్స్ కూడా అట్లా పొంగిపోతాయి. కాబట్టి ఏమవుతుంది, బాడీలో ఏం బలం ఉండకపోయినా కూడా లోపల బాగా స్టౌట్ అయిపోతాడు, దానివల్ల రెసిస్టెన్స్ తగ్గిపోతుంది. అంటే ఈటింగ్ సోడా కూడా ప్రమాదం, ఎక్కువ తినకూడదు. కార్బన్ డైఆక్సైడ్ని తయారు చేయడానికి చాలా ప్రొసీజర్స్ ఉన్నాయి. మనం 4 మెథడ్స్ చెప్పాను నేను. ఈ 4 మెథడ్స్ ఒకసారి చూడండి, మళ్ళీ ఒకసారి వినండి బిడ్డ. ఫస్ట్ ఏం చెప్పాను, బొగ్గుని వేడి చేస్తే కార్బన్ డైఆక్సైడ్ వస్తుంది. దీని కెమికల్ ఫార్ములా ఎలా రాయాలి అంటే C+O2 gives CO2. C అంటే కార్బన్, కార్బన్ ప్లస్ O2 gives CO2. ఇది ఫస్ట్ మెథడ్. నెంబర్ 2, కార్బోనేట్స్ బైకార్బోనేట్స్ని హీట్ చేయాలి. కార్బోనేట్స్ CaCO3ని హీట్ చేస్తే CaO ప్లస్ CO2. అలాగే కాల్షియం బైకార్బోనేట్ CaHCO3 టేకెన్ ట్వైస్, దాన్ని వేడి చేసినప్పుడు ఏమొస్తుంది బిడ్డ, దాన్ని వేడి చేసినప్పుడు మళ్ళీ CO2 వస్తుంది. CaCO3 ప్లస్ H2O ప్లస్ CO2. అలాగే కార్బోనేట్స్ని యాసిడ్స్తో రియాక్ట్ చేసినా కూడా మనకు కార్బన్ డైఆక్సైడ్ వస్తుంది. యాసిడ్ అంటే ఒకసారి H2SO4 తీసుకున్నాం, ఇంకొకసారి HCl తీసుకున్నాం. ఒకసారి సోడియం కార్బోనేట్, ఒకసారి కాల్షియం కార్బోనేట్ CaCO3 ప్లస్ H2O తీసుకున్నాం, ఇంకోసారి Na2CO3 ప్లస్ HCl తీసుకున్నాం. ఈ 2 కేసెస్లో కూడా CO2 కార్బన్ డైఆక్సైడ్ రిలీజ్ అవుతుంది. ఇంకా ఎక్కడ రిలీజ్ అవుతుంది అంటే కార్బన్ డైఆక్సైడ్ ఫోటోసింథసిస్లో రిలీజ్ అవుతుంది. Plants can prepare food on their own by using carbon dioxide in the atmosphere. అట్మాస్ఫియర్లో ఉన్న 0.03% కార్బన్ డైఆక్సైడ్ తీసుకొని అది ఎక్కువ పర్సెంటేజ్లో ఆక్సిజన్ని మనకి లిబరేట్ చేస్తుంది బిడ్డ. 6CO2 ప్లస్ 6H2O గివ్స్ C6H12O6. దాన్నే గ్లూకోజ్ అంటున్నాం, దాన్నే ప్లాంట్స్ ఫుడ్ అంటున్నాం. ప్లస్ O2 రిలీజ్ అవుతుంది. ఈ నెంబర్ ఆఫ్ ఎన్ మాలిక్యూల్స్ అయితే ఇదే, దీన్ని ఏమంటున్నాం మనం, కార్బోహైడ్రేట్స్ అంటున్నాం. 6NCO2 ప్లస్ 5NH2O గివ్స్ C6H10O5 టేకెన్ N టైమ్స్. దీన్నే మనం ఏమంటున్నాం అంటే పిండి పదార్థం అంటున్నాం. ఏమంటుంది, కార్బోహైడ్రేట్స్ అంటున్నాం ఇంగ్లీష్లో. ప్లస్ O2. దిస్ ఈజ్ వాట్ మ్యానుఫ్యాక్చరింగ్ ఆఫ్ ప్రిపరేషన్ ఆఫ్ కార్బన్ డైఆక్సైడ్. ఫిజికల్ ప్రాపర్టీస్ చూసాం. కార్బన్ డైఆక్సైడ్ dissolves in water and produces H2CO3. దాన్నే కార్బోనిక్ యాసిడ్ అంటున్నాం, సోడా వాటర్ అంటున్నాం. కార్బన్ డైఆక్సైడ్ do not burn and do not help in burning. కార్బన్ డైఆక్సైడ్ ఈజ్ యూజ్డ్ ఇన్ ద ప్రిపరేషన్ ఆఫ్ sodium carbonate, దాన్నే వాషింగ్ సోడా అంటున్నాం, Na2CO3. ఇన్ ద ప్రిపరేషన్ ఆఫ్ NaHCO3 sodium bicarbonate, that is called baking soda. These are, and it is used in the fire extinguisher. కార్బన్ డైఆక్సైడ్ ఈజ్ యూజ్డ్ ఇన్ ఫైర్ ఎక్స్టింగ్విషర్. మంటలను ఆర్పడానికి ఉపయోగపడుతుంది. ఎప్పుడైతే కార్బన్ డైఆక్సైడ్ దాని మీద స్ప్రే చేసామో ఇమీడియట్గా అది ఫైర్ ఎక్స్టింగ్విషర్స్లో నింపేది కార్బన్ డైఆక్సైడ్ బిడ్డ. అలాగే లాస్ట్ కేసు డ్రై ఐస్ చూసాం. డ్రై ఐస్ అంటే సాలిడ్ స్టేట్ కార్బన్ డైఆక్సైడ్ డ్రై ఐస్ అంటున్నాం. ఈ డ్రై ఐస్ వల్ల యూజ్ ఏంటి అంటే, ఇప్పుడే చూసాం సినిమా షూటింగ్స్లో, ఎక్కువ డ్యాన్స్ షోస్లో, ఈటీవీలో మీరు చూస్తుంటారు డ్యాన్స్ షో, ఢీ షో, వాటిలో ఎక్కువగా స్మోక్ కింద మధ్య మధ్యలో స్మోక్ వస్తుంటుంది. ఆ స్మోకే డ్రై ఐస్ బిడ్డ. This is what small unit, small subchapter, carbon oxides and their physical and chemical properties and their uses. Notes prepare చేయండి, 1-2 సార్లు వినండి.
చాప్టర్ వెనక ఉన్న క్వశ్చన్స్ సాల్వ్ చేయండి, క్వశ్చనీర్లో ఉన్న అన్ని ఆన్సర్స్, ఈక్వేషన్స్ నెంబర్ ఆఫ్ టైమ్స్ ప్రాక్టీస్ చేయండి. ఆల్ ది బెస్ట్, గాడ్ బ్లెస్ యూ, హ్యావ్ ఎ నైస్ డే, హ్యాపీ దివాళీ.